우와, 오수빈. 예, 오수빈이 제 큰아들이거든요. 야, 컴퓨터 뭐 좀 잘 안 된다고 보라 그랬더니 엄마 전선 너무 정신없다고. 이건 뭐 주문해놨는데 오늘은 일도 못하겠네. 어디가 정신없냐면 여기 선. 얘 해놓은 거 보세요. 또 어디, 저 뒤에 선. 야, 이 깔끔쟁이 어쩜 좋아. 여기 선을 이렇게 막 정리를 해놨어요. 와, 대단한데. 이럴, 안 돼.